দর্শক বন্ধু, আমরা সকলেই ভগবান শিবের সবচেয়ে প্রিয় রূপ সেটি হলো শিবলিঙ্গ। সেই শিবলিঙ্গ রূপকে সবথেকে বেশি পূজো করে থাকি। কিন্তু আপনারা কি কখনো জানেন যে শিবলিঙ্গ পূজা করার সময় ভগবান শিবের সবচেয়ে প্রিয় একটি মন্ত্র বা স্তব আছে, যাকে আমরা লিঙ্গষ্ঠকম নামে জানি। পরমেশ্বর শিবের অন্যতম প্রিয় একটি স্তোত্র, যা লিঙ্গ আকারে ভগবান শিবের পূজার গুরুত্ব ব্যাখ্যা করে থাকে। এই লিঙ্গষ্ঠকম নামটি স্পষ্টভাবে অর্থ বলে দেয় যে এটি একটি অষ্টকাম, অর্থাৎ যা আটটি স্তবকে একটি বিশেষ কাব্যিক পদ্ধতিতে রচিত করা হয়েছে, যাতে শিবলিঙ্গের মাহাত্ম্য এবং এর উপাসনাসহ মহান পরমেশ্বর শিবের বিভিন্ন দিকের বর্ণনা রয়েছে এবং শিবলিঙ্গের উপাসনা আপনাকে কতটা সাহায্য করতে পারে তার বর্ণনাও পাবেন এই লিঙ্গষ্ঠকম নামের পবিত্র স্তোত্রে। এই স্তোত্রের প্রথম স্তবেই শুরু হচ্ছে আমি সদাশিব লিঙ্গের সামনে প্রণাম করি, যা ব্রহ্মা বিষ্ণু এবং অন্যান্য দেবগণ পূজা করেন। যে লিঙ্গ পবিত্র ও পবিত্র শব্দ দ্বারা মহিমান্বিত, যে লিঙ্গ জন্ম মৃত্যুর চক্রের দুঃখকেও ধ্বংস করে দেয়। দ্বিতীয় স্তবে বলছে আমি সদাশিব লিঙ্গের সামনে প্রণাম করি, যে লিঙ্গ সর্বদেবতা এবং সাধু দ্বারা পূজা করা হয়, যে লিঙ্গটি আমাদের মধ্যে যে কামরিপু আছে তাকে ধ্বংস করে এবং যেটি মানুষকে দয়া করে, যে লিঙ্গ রাবণের অহংকারকে বশীভূত করেছিলেন সেই লিঙ্গকে আমি প্রণাম করি। আমি সদাশিব লিঙ্গের সামনে প্রণাম করি, যে লিঙ্গটি সর্বদাই সুগন্ধযুক্ত এবং এই পবিত্র লিঙ্গই আমাদের উন্নত চিন্তার শক্তি সর্বদা জুগিয়ে থাকেন, যে লিঙ্গকে সকল সিদ্ধ সুরা এবং অসুরগণ প্রণাম করে, যিনি ভগবান শিবের শিবলিঙ্গের নিকটে বসে এই লিঙ্গষ্ঠকম স্তোত্রটি পাঠ করেন তিনি শিবলোক লাভ করেন। মহান পরমেশ্বর শিবের কৃপা সর্বদাই লাভ করেন। তাই দর্শক বন্ধু, যারা আপনারা এই পবিত্র শ্রাবণ মাসে বা শিবরাত্রির সময় বা অন্যান্য যে কোনো সময় যখনই আপনারা শিবলিঙ্গ পূজা করেন, অন্তত একবার এই লিঙ্গষ্ঠকম স্তব বা স্তোত্রটি পাঠ করবেন। যদি পাঠ করতে নাও পারেন, তাহলে অন্তত একবার হলেও শ্রবণ করবেন, তাহলে ভগবান শিব অতি প্রসন্ন হয়। আসুন এইবার আমরা অতি মঙ্গলময়, অতি শক্তিশালী, অতি পবিত্র এই লিঙ্গষ্ঠকম স্তব বা স্তোত্রটি শুনে নিই। ब्रह्म मुरारी सुरार्चित लिंगन निर्मल भासित शोभित लिंगम ब्रह्म मुरारी सुरार्चित लिंगन निर्मल भासित शोभित लिंगम जन्म जदुख विनाशन लिंगन तत्प्रणमामि सदाशिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गम् कामदहनकरुणाकरलिङ्गम् रावणदर्पविनाशनलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम्
तत् प्रणमामि सदाशिवलिंगम् तत् प्रणमामि सदाशिवलिंगम् सर्वसुगंधि सुलेपितलिंगम् बुद्धि विवर्धन कारणलिंगम् सिद्धसुरासुर वंदितलिंगम् तत्प्रणमामि सदाशिवलिंगम् कनक महामणि भूषितलिंगम् फणिपतिवेष्टित शोभितलिंगम् दक्ष सुयज्ञ विनाशनलिंगम् तत्प्रणमामि सदाशिवलिंगम् तत्प्रणमामि सदाशिवलिंगम् तत्प्रणमामि सदाशिवलिंगम् कुंकुमचंदनलेपितलिंगम् पंकजहार सुशोभितलिंगम् संचित पाप विनाशनलिंगम् तत्प्रणमामि सदाशिवलिंगम् देवगणार्चित सेवितलिंगम् भावीर्भक्तिभिरेव चलिंगम् दिनकर कोटि प्रभाकरलिंगम् तत्प्रणमामि सदाशिवलिंगम् तत्प्रणमामि सदाशिवलिंगम् तत्प्रणमामि सदाशिवलिंगम् अष्टदलोपरिवेष्टितलिंगम् सर्वसमुद्भव कारणलिंगम् अष्टदरिद्रविनाशनलिंगम् तत्प्रणमामि सदाशिवलिंगम् सुरगुरुसुरवरपूजितलिंगम् सुरतरुपुष्पसदार्चितलिंगम् परात्परं परमात्मकलिंगम् तत्प्रणमामि सदाशिवलिंगम् तत्प्रणमामि सदाशिव